హలో ఫ్రెండ్స్, వెల్కమ్ టు సునీత కిచెన్. ఈరోజు మన ఛానల్లో మంచి ఫ్లేవర్తో తినే కొద్దీ తినాలనిపించే నువ్వుల అన్నాన్ని ఎలా ప్రిపేర్ చేసుకోవాలో చూసేద్దాము. ఈ నువ్వుల అన్నాన్ని నవరాత్రులలో అమ్మవారికి ఒకరోజు నైవేద్యంగా సమర్పిస్తూ ఉంటారు. టేస్ట్ అయితే చాలా బాగుంటుందండి. ఇందులో మెయిన్గా ఆరోగ్యకరమైన ప్రయోజనాలు చాలా ఉన్నాయన్నమాట. ఇప్పుడైతే తయారీ విధానాన్ని సింపుల్గా చూసేద్దాము. ముందుగా స్టవ్ వెలిగించి ఒక కడాయి పెట్టుకొని ఇందులోకి 1 టేబుల్ స్పూన్ వరకు మినప్పప్పు, 1 టేబుల్ స్పూన్ వరకు శనగపప్పు వేసుకోవాలన్నమాట. ఈ రెండింటిని కూడా బాగా దూరగా వేయించాలి. ఫ్లేమ్ని మాత్రం మీడియంలో పెట్టి వేయించుకోండి. ఇవి లైట్గా 1-2 నిమిషాల పాటు బాగా వేయించుకున్న తర్వాత ఇందులోకి 2 టేబుల్ స్పూన్ల పల్లీలను వేసుకుందాము. ఇవి కూడా కొంచెం వేగిన తర్వాత ఇందులోకి 6 నుంచి 7 ఎండుమిర్చి, 2 రెమ్మల కరివేపాకు కూడా వేసుకుందాము. వీటన్నింటిని కూడా బాగా క్రిస్పీగా అయ్యేంత వరకు వేయించుకోవాలండి. అన్నీ కూడా బాగా వేగాయి అన్నప్పుడు చివరగా 3 టేబుల్ స్పూన్ల వరకు నువ్వులు వేసుకోవాలి. ఏ నువ్వులైనా తీసేసుకోండి. మెయిన్గా మనం రైస్ చేసుకునేటప్పుడు నల్ల నువ్వుల కంటే కూడా తెల్ల నువ్వులు అయితే బాగుంటుందండి. కలర్ అనేది ఎక్కువగా చేంజ్ అవ్వకుండా బాగుంటుంది అనమాట చూడడానికి. నల్ల నువ్వులు అయితే కొంచెం బ్లాకిష్గా వస్తుంది రైస్ అనేది. సో అందువల్ల ఇక్కడ నేను తెల్ల నువ్వులు వాడుతున్నాను. సో ఇవి కూడా వేసిన తర్వాత 1 నిమిషం పాటు వేపుకుంటే సరిపోతుంది. నువ్వులు చాలా త్వరగా వేగిపోతాయండి. మంచి అరోమా వచ్చినప్పుడు స్టవ్ ఆపి వీటన్నింటి కూడా పూర్తిగా చల్లారిన తర్వాత మిక్సీ జార్లో వేసి రుచికి సరిపడా ఉప్పు కూడా వేసి ఇలాగా కొంచెం కోర్స్గా గ్రైండ్ చేసుకోండి. మరి మెత్తని పొడిలా కాకుండా కొంచెం అలా కోర్స్గా చేసుకోండి. ఫ్లేవర్ చాలా బాగుంటుంది. ఇప్పుడైతే దీనికి పోపు వేసుకున్నాము. అందుకోసం స్టవ్ మీద ఇదే కడాయి పెట్టుకొని ఇందులోకి 1.5 టేబుల్ స్పూన్ వరకు ఆయిల్ వేసి వేడి చేయాలి. ఆయిల్ వేడెక్కిన తర్వాత ఇక్కడ చూపించిన విధంగా 1 లేదా 2 టేబుల్ స్పూన్ల పల్లీలు, అలాగే జీడిపప్పు పలుకులు 10-12 వేసుకోండి. ఇవి దోరగా వేగుతూ ఉండగానే ఇందులోకి పోపు దినుసులు వేసుకోవాలి. మినపప్పు, శనగపప్పు, ఆవాలు, జీలకర్ర అన్ని తగినంత వేసుకోండి. కొంచెం దోరగా వేగిన తర్వాత ఇందులోకి పచ్చిమిర్చి ఇలా పొడవుగా కట్ చేసినవి 4-5, అలాగే ఎండుమిర్చి 3 నుంచి 4, 1 రెమ్మ కరివేపాకు వేసి వేయించుకోండి. పోపులో ఇవి వేసుకుంటే చాలా బాగుంటుందండి. మనం ఆల్రెడీ అందులో పొడిలో ఎండుమిర్చి వేసాం కాబట్టి ఇక్కడ కొంచెం పచ్చిమిర్చి వేసుకుంటే అక్కడక్కడ తగులుతూ తినేటప్పుడు బాగుంటుంది. సో ఇక్కడ పోపు బాగా వేగింది అన్నప్పుడు ఇక మనం ఇందులోకి ఉడికించిన అన్నాన్ని వేసేసుకోవాలండి. ఈ నువ్వుల అన్నానికి మెయిన్గా నార్మల్ రైస్ వాడుకుంటేనే బాగుంటుంది. వీలైతే బాస్మతి రైస్తో కూడా చేసుకోవచ్చు, అది కూడా ఫ్లేవర్ఫుల్గానే ఉంటుంది. అన్నాన్ని వేసి తాలింపు బాగా కలుపుకున్న తర్వాత ఇందులోకి మనం గ్రైండ్ చేసుకున్న నువ్వుల పొడిని వేసేసుకోవాలన్నమాట. ఇందులోకి గార్లిక్ వేయాల్సిన అవసరం లేదండి, అంటే వెల్లుల్లి వేయాల్సిన అవసరం లేదనమాట. ఆ ఫ్లేవర్ కొంచెం ఘాటుగా ఉంటుంది. వేయకుండానే ఇలా యాడ్ చేసుకోండి. పొడిని తగినంత వేసుకోవాలన్నమాట. అన్నానికి తగ్గట్టుగా 3 నుంచి 4 టేబుల్ స్పూన్ల వరకు వేసి బాగా కలుపుకోండి. ఇలా అంతా కూడా బాగా చక్కగా కలుపుకున్న తర్వాత ఈ కడాయి మీద మూత పెట్టేసి 3 నుంచి 4 నిమిషాల పాటు లో టు మీడియం ఫ్లేమ్లో మధ్య మధ్యలో కలుపుకుంటూ ఇలా వేడి చేయాలన్నమాట. ఇలా చేయడం వల్ల మంచి ఫ్లేవర్ఫుల్గా మనకి నువ్వుల అన్నం రెడీ అయిపోతుంది. చాలా అంటే చాలా బాగుంటుందండి. కమ్మటి వాసన వస్తూ 4 నిమిషాల తర్వాత స్టవ్ ఆపేసుకుందాము. రైస్ అంతా కూడా బాగా వేడెక్కింది. మంచి ఫ్లేవర్తో తినే కొద్దీ తినాలనిపిస్తుందండి. ఇక డైరెక్ట్గా ఈ నువ్వుల అన్నాన్ని ఎంజాయ్ చేయండి. దీన్ని రైతాతో తిన్నా కూడా చాలా బాగుంటుంది అనమాట. ఖచ్చితంగా ప్రతి ఒక్కరూ ట్రై చేయండి. పిల్లలకి లంచ్ బాక్స్లో అప్పుడప్పుడు చేసి పెట్టడానికి ట్రై చేయండి. వాళ్ళ హెల్త్కి కూడా చాలా మంచిదన్నమాట. సో చూసారు కదండి, ఈ రెసిపీ కనుక మీకు బాగా నచ్చినట్లయితే వీడియోని తప్పకుండా లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి వీడియోని షేర్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.